ముదిరాజులందరికీ నా నమస్తే. నేను ఈ రోజు మీకోసం ముదిరాజు క్యాస్ట్ కు సంబంధించిన అబ్బాయిని తీసుకొచ్చిన. మరి అబ్బాయి ఆస్ట్రేలియాలో ఉంటాడు. మరి అబ్బాయి డేట్ ఆఫ్ బర్త్ 14/8/1992. ఎత్తు 5'10" ఉంటారు పిల్లగాడు. ఎడ్యుకేషన్ ఆస్ట్రేలియాలోనే ఎంఎస్ చేశారు అబ్బాయి. మరి సంవత్సరానికి జీతం వచ్చేసి సాఫ్ట్వేర్ గా చేస్తున్నాడు కాబట్టి ఆయనకు $100K జీతం కూడా ఉంది. మరి ఈ అబ్బాయి వాళ్ళ నేటివ్ ప్లేస్ వచ్చేసి హిమాయత్ నగర్, హైదరాబాద్. కానీ అబ్బాయి అయితే అక్కడే ఉంటున్నాడు, అక్కడే ఇల్లు కూడా తీసుకున్నాడు. పర్మనెంట్ రెసిడెన్సీ కూడా వచ్చింది పిల్లగాడికి. మరి ఈ ఆస్ట్రేలియా అబ్బాయి వాళ్ళు ఎలా చూస్తున్నారంటే ముదిరాజులోనే అందమైన అమ్మాయి కావాలని చూస్తున్నారు. తెలంగాణ ఎక్కడైనా పర్వాలేదని చూస్తున్నారు. మరి ఆస్ట్రేలియా వెళ్లే ఇంట్రెస్ట్ ఉండాలని కోరుకుంటున్నారు అమ్మాయికి. మరి జాబ్ చేసినా చేయకున్నా పర్వాలేదు అంటున్నారు. మరి ఎవరైనా ఆస్ట్రేలియా సంబంధం కోసం చూస్తున్నారా, ముదిరాజ్ అబ్బాయి కోసం చూస్తున్నారా? అయితే ఇంకెందుకు ఆలస్యం, మీ తెలుగు రేఖ మ్యారేజ్ బ్యూరోకి మీరే వచ్చేయండి. మా అడ్రస్ జగద్గిరి గుట్ట, హైదరాబాద్. కింద స్క్రోల్ అవుతున్న నంబర్ కాల్ చేసి పూర్తి వివరాలు తెచ్చుకొని రాగలరు. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, గంట కూడా కొట్టండి.